అవర్ హెల్త్ అండ్ హోమ్ టిప్స్. ప్రతి ఒక్కరి ఇంట్లో ఫ్రిడ్జ్ అనేది కామన్ గా ఉంటుంది. అయితే ఫ్రిడ్జ్ నుండి దుర్వాసన వస్తున్నట్లయితే ఏం చేయాలి? ఇప్పుడు ఈ వీడియో ద్వారా తెలుసుకుందాం. ఫ్రిడ్జ్ ని క్లీన్ చేయడం చాలా ఇంపార్టెంట్. ఏదో ఒక రోజు మీరు ఫ్రిడ్జ్ ని క్లీన్ చేయడం మర్చిపోతే వెంటనే పాడైపోయిన వాటి నుండి దుర్వాసన వస్తుంది. క్లీన్ చేసేటప్పుడు ఏం చేస్తారంటే, ఒక గిన్నెలో నిమ్మరసం తీసుకోండి, ఇంకో గిన్నె తీసుకుని అందులో వాటర్ పోసుకోండి. ఫస్ట్ నిమ్మరసంలో స్పాంజిని ముంచి లోపల భాగాన్ని క్లీన్ చేస్తూ ఉండండి. మరకలు ఉంటే నిమ్మ తొక్కని వెనిగర్లో నానబెట్టి మరక మీద రుద్దండి. తర్వాత సబ్బు నీళ్లతో కడగండి. ఇలా చేస్తే దుర్వాసన పోతుంది, ఫ్రిడ్జ్ శుభ్రంగా ఉంటుంది. దుర్వాసన సమస్యకి చెక్ పెట్టొచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే వెంటనే లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ ని ఇప్పుడు చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి.